សួស្តីលោកអ្នកនាងមនអ្នកស្ដាប់វត្តឈូខ្មែរពិភពលោកជាទីគោរពរាប់អានចាថ្ងៃនេះនាងខ្ញុំខិរតនាសូមជូនកម្មវិធីផ្សាយរបស់វត្តឈូខ្មែរពិភពលោកសម្រាប់ថ្ងៃប្រហស្ប12ខែមិថុនឆ្នាំបកអត្តសកតសករាជ2005រយហកសិបត្រូវនៅថ្ងៃទី9ខែកុម្ភៈគ្រិស្តសករាជ2017ចាលោកអ្នកនាងនៅមនអ្នកស្ដាប់ជាទីមេត្រីក្នុងកັບផ្សាយរបស់យើងខ្ញុំនៅថ្ងៃនេះលោកអ្នកនាងនៅបានស្ដាប់ព័ត៌មានរឿងខ្មែរ ភាពបញ្ចប់នៃបទសម្ភាររវាងលោកហងចក្រាបារមីនិងលោកអុកណារ៉េតស្ដីពីស្ថានភាពនយោបាយនៅក្នុងប្រទេសកម្ពុជាក្រោមការដឹកនាំរបស់លហ៊ុនសែនតាមដោយភាកបន្តនៃកិច្ចពិភាក្សារបស់សមាជិកនៃអង្គការសម្ព័ន្ធខ្មែរដើម្បីកិច្ចព្រមព្រៀងសន្តិភាពក្រុងប៉ារីសអំពីកម្ពុជាស្ដីពីលទ្ធផលនៃដំណើរទស្សនកិច្ចទៅចូលរួមកិច្ចប្រជុំនៅ UN តមកមានទស្សនៈរបស់លោកសាតមូហារីនៅរដ្ឋអូរីហ្គិន ស្ដីពីបំណងចង់ធ្វើវិសោធនកម្មច្បាប់ហាមជនជាប់ទោសធ្វើមេកណបៈរួចហើយមាននេតិភាសាខ្មែររៀបរៀងដោយលោកសានសាវិតបន្តមកទៀតនេតិតន្ត្រីប្រចាំថ្ងៃរួចហើយមាននេតិសំឡេងស្ត្រីខ្មែររៀបរៀងដោយអ្នកគ្រូសុផានីបៃបន្តមកមាននេតិវប្បធម៌សរសាស្ត្ររៀបរៀងដោយលោកប៉ាពីយ៉ុងរួចហើយបញ្ចប់កម្មវិធីផ្សាយថ្ងៃនេះដោយនេតិពីនេះពីនោះរៀបរៀងដោយលោកសានសាវិត ចាស់ជាបឋមនេះសូមអញ្ជើញលោកអ្នកនាងស្ដាប់ព័ត៌មានប្រចាំថ្ងៃរៀបរៀងដោយលោកមាសវណ្ធាបាទសមគុណអ្នកស្រីឃីវរតនាជម្រាបសួរអស់លោកអ្នកនាងអ្នកស្ដាប់វិទ្យុខ្មែរពិភពលោកជាទីគោរពរាប់អានព័ត៌មានខ្មែរសម្រាប់ថ្ងៃប្រហស្ទី9ខែកុម្ភៈឆ្នាំ2017នេះរួមមានដំណឹងថា ប្រជាពលរដ្ឋជនជាតិវៀតណាមជាច្រើនគ្រួសារដែលរស់នៅតាមដងទន្លេមេគង្គក្នុងខេត្តស្ទឹងត្រែងបានដឹងថាពួកគេមិនជំទាស់នឹងអាជ្ញាធរខេត្តដែលបានសម្រេចឲ្យពួកគេទៅរស់នៅលើដីសម្បត្តិស្គមមកិច្ចឆ្ងាយពីទីរួមខេត្តនោះទេកត្តាសំខាន់ឲ្យតែកន្លែងដែលពួកគេរស់នៅមានទឹកភ្លើងសាលារៀន សូមស្ដាប់ព័ត៌មានពីស្ដារីកាដោយកញ្ញាកានិកាបញ្ហាលំហូរចូលជនអន្តរប្រវេសន៍ខុសច្បាប់ជាពិសេសជនជាតិវៀតណាមក្នុងប្រទេសកម្ពុជានៅតែជាបញ្ហាសម្រាប់ប្រទេសកម្ពុជាដដែលមន្ត្រីសង្គមស៊ីវិលលើកឡើងថាអាជ្ញាធរបានត្រឹមតែនិយាយថាពង្រឹងវិធានការដោះស្រាយតែការអនុវត្តជាក់ស្ដែងហាក់នៅទន់ខ្សោយនៅឡើយជាក់ស្ដែងនៅខេត្តស្ទឹងត្រែងមានប្រជាជនវៀតណាមច្រើនណាស់ដែលរស់នៅតាមបណ្ដោយទន្លេមេគង្គបង្ក
ធ្វើឲ្យទឹកទន្លេកខ្វក់អញ្ញាធរក្រុងស្ទឹងត្រែងឲ្យដឹងថាអញ្ញាធរក្រុងជំនឿជនជាតិវៀតណាមដែលរស់នៅតាមទន្លេមេគង្គច្រើនគ្រួសារទៅរស់នៅទីតាំងថ្មីពលរដ្ឋជនជាតិវៀតណាមម្នាក់ក្នុងចំណោមពលរដ្ឋជនជាតិវៀតណាមច្រើនអ្នកទៀតឲ្យដឹងនៅថ្ងៃទី8កុម្ភៈថាពួកគាត់មិនជំទាស់នឹងអញ្ញាធរខាត់ដែលក្រុងឲ្យពួកគាត់ទៅរស់នៅតំបន់ឆ្ងាយពីមាត់ទន្លេនោះទេ ហមឲ្យយើងដៃឲ្យទឹកឲ្យភ្លើងអីកុំខនឹងកន្លែងណាក៏ទៅចឹងចាវាថាដុតមុននឹងថាដាញ់តេតេតេនឹងដឹងនៅណាអានឹងថាយើងចាប់វាថាឲ្យទឹកភ្លើងកុំខនឲ្យដៃអីឲ្យនៅទៅឲ្យឆ្លាហៀនអត់ក្មេងទៅហៀនទៅអីណា អាញាធរក្រុងស្ទឹងត្រែងបានដឹងថាពលរដ្ឋរស់នៅតាមច្រាំងទន្លេក្នុងក្រុងស្ទឹងត្រែងមានចំនួនជាង300គ្រួសារដែលក្នុងនោះមានពលរដ្ឋខ្មែរជាង30%ហើយអាញាធរក្រុងជំនឿជនជាតិវៀតណាមទាំងនោះទៅរស់នៅទីតាំងថ្មីដែលស្ថិតនៅគីឡូម៉ែត្រលេខ14ផ្លូវជាតិលេខ7សង្កាត់សាមគ្គីក្រុងស្ទឹងត្រែងផ្លូវទៅប្រទេសឡាវចាសសង្កាត់ស្ទឹងត្រែងលោកជាវ៉ាន់ថ្លែងបញ្ជាក់ថាគោលការណ៍ណែនាំរបស់រដ្ឋាភិបាលខេត
ពលរដ្ឋឲ្យរស់នៅលំនៅឋានដែលសង់នៅចំណីមាត់ទន្លេលោកថាអញ្ញាធិបពពាន់ក៏កំពុងរងចាំសំណុំពររបស់ពួកគេដើម្បីលើកមកជជែកពិភាក្សា ហើយយើងនៅអត្រា7ទីតាំងដែលគាត់នឹងអាចធ្វើការជ្រើសរើសយកដីសង្គមកិច្ចថាឲ្យគាត់ផ្លាស់ប្តូរនៅតាមគាត់ទៅទីនោះបានមន្ត្រីសង្គមស៊ីវិលមើលឃើញថាកត្តាអនុវត្តច្បាប់អន្តោប្រវេសន៍ធូររលុងរួមផ្សំនឹងអំពើពុករលួយជាប្រព័ន្ធដែលរដ្ឋាភិបាលកំពុងមើលរំលងនោះ
ជំរុញឲ្យជនជាតិវៀតណាមរស់នៅដីខ្មែរខុសច្បាប់ឆ្លៀតឱកាសទិញលំនៅឋាននិងដីធ្លីជាដើមផ្ទុយពីច្បាប់ភូមិបាលនិងមានតំណែងជាមន្ត្រីរាជការសាធារណៈផងនោះក៏ជាកំហុសមួយទៀតធ្ងន់ធ្ងរមានន័យថាជនជាតិវៀតណាមរស់នៅដីខ្មែរល្មើសច្បាប់ជាហូហែមន្ត្រីសម្របសម្រួលសមាគមអាតហុកខាត់ស្ទឹងត្រែងលោកហូសំអល់ផ្ដល់ទស្សនៈថាអញ្ញាធរខេត្តត្រូវបង្ហាញចំហច្បាស់លាស់ក្នុងការរៀបចំផ្ដល់ដីសម្បត្តិសង្គម
ដែលបានធ្វើឲ្យមានការប្រយុទ្ធប្រឆាំងនឹងការបំផ្លាញប្រៃឈើនិងការបំផ្លាញព្រៃឈើនៅកម្ពុជាលោកកលៃសំរុំមកគោអំតាមចាត់ប្រកួតតាមការសម្របសម្រួលនាងខ្ញុំឈុំកានិកាវិទ្យុខ្មែរពិភពលោកសាជិនពីសហរដ្ឋអាមេរិកបាទអ្នកនាំពាក្យក្រសួងការបរទេសនិងសហប្រតិបត្តិការអន្តរជាតិលោកជុំសន្តិរីបានលើកឡើងថាក្រសួងពាក់ព័ន្ធនៅកម្ពុជាបាននិងកំពុងរៀបចំតាក់តែងច្បាប់ស្តីពីការពោពោះចំនួន ក្នុងគោលដៅដើម្បីទប់ស្កាត់កុមារដែលកើតដោយការពពុះចំនួននេះខ្លាចជាកុមាររងគ្រោះសូមស្ដាប់អ្នកស្រីនេរីសារីកាបន្តលោកជុំសុនរីអ្នកនាំពាក្យក្រសួងការបរទេសនិងសហប្រតិបត្តិការអន្តរជាតិបានលើកឡើងថាក្រសួងពាក់ព័ន្ធនៅកម្ពុជាបាននិងកំពុងរៀបចំតាក់តែងច្បាប់ស្ដីពីការពពុះចំនួនក្នុងគោលដៅដើម្បីទប់ស្កាត់កុមារដែលកើតដោយពពុះចំនួននេះខ្លាចជាកុមាររងគ្រោះ លោកជិនម៉ាលីនអ្នកនាំពាក្យក្រសួងយុតិធធម៌ធ្លាប់បានដឹងថានៅកម្ពុជាត្រូវតែមានច្បាប់ស្តីពីការទប់ស្កាត់ការពពុះចំនួនព្រោះដើម្បីការពារកុមារដែលកើតនៅក្នុងផ្ទៃស្រ្តីដែលគេចង់បានតែផ្ទុយទៅវិញប្រសិនបើមានករណីណាមួយដែលមិនប្រក្រតីម្នាក់ឪពុកដែលចង់បាននោះមិនទទួលស្គាល់នឹងពិបាកព្រោះកូននៅកើតមកនឹងគ្មានអត្តសញ្ញាណច្បាស់លាស់ហើយផ្លូវច្បាប់ពិបាករកឪពុកម្តាយពិតប្រាកដ លោកជុំសុនរីបានមានប្រសាសន៍ក្រោយបញ្ចប់ជំនួបរវាងលោកប្រាក់សុខុនរដ្ឋមន្ត្រីក្រសួងការបរទេសនិងសហប្រតិបត្តិការអន្តរជាតិនិងលោកស្រីតំណាងអង្គការ UNSPA ថ្មីប្រចាំកម្ពុជានៅថ្ងៃទី9ខែកុម្ភៈឆ្នាំ2017នេះថា គាត់មិនមានការអ្វីលម្អិតទេគាត់តែបានលើកឡើងពីបញ្ហា ปัญหาได้กับโครงการเงินในการปฏิบัติปัจจุบันนั่นคือปัญหาการปกป้องจุดรุ่งบางปัญหานั่นดีคือปัญหาได้ยังทวีมันตอนสอบฉบับได้บางในการปฏิบัติยังมันตอนสอบฉบับได้ให้ปัจจุบันนั่นคือกระทรวงเนี่ยสำนักเกี่ยวกับการปฏิบัติกับปุ่งไต่เรียบจอมตัดไต่โดยฉบับเรื่องปีการปกป้องจุดรุ่งดังใบอนุญาตให้ในปัญหานี้คลายไปเกี่ยวกับปัญหาสอบฉบับที่มุ่งทางปีคือกูได้คือนำใบตุ๊กสกัดกับเอาอย่างนึง កុមារកម្ពុជាដែលកើតដោយបញ្ហាការពពុះចំនួននេះខ្លាចទៅជាជន់រងគ្រោះបាទនេះជាគោលដៅក្នុងឱកាសនោះដែរលោកស្រីតំណាងអង្គការមូលនិធិប្រជាជនរបស់អង្គការសហប្រជាជាតិប្រចាំកម្ពុជាបានមានប្រសាសន៍ថាអង្គការក៏ក្រុងផ្ដល់ជំនួយរយៈពេល3ឆ្នាំចាប់ពីឆ្នាំ2016ដល់ឆ្នាំ2018ដល់កម្ពុជាដែលមានទំហំជាទឹកប្រាក់ជាង20,000,000,000ដុល្លារសហរដ្ឋអាមេរិក សម្រាប់ដោះស្រាយបញ្ហាមួយចំនួននៅកម្ពុជាលោកស្រីបន្ថែមថាគម្រោងផ្ដល់ជំនួយរបស់អង្គការក្នុងទំហំទឹកប្រាក់ជាង24លានដុល្លារនេះក្នុងគោលបំណងផ្ដោតសំខាន់លើបញ្ហា4ទី1បញ្ហាសុខភាពផ្លូវភេទនិងសុខភាពបន្តពូជទី2បញ្ហាមនុស្សពេញវ័យនិងយុវវ័យទី3 ការផ្ដល់សមភាពយេនឌ័រនិងការផ្ដល់អំណោយដល់ស្ត្រីទី4ផ្ដោតទៅលើសក្តានុពលប្រជាជនសូមបញ្ជាក់ថាពាក់ព័ន្ធការពពុះចំនួននេះដោយគ្មានការអនុញ្ញាតនេះកាលពីរសៀលថ្ងៃទី21ខែវិច្ឆិកាឆ្នាំ2006ព្រះរាជអាជ្ញារងអមសាលាដំបងរាជធានីភ្នំពេញបានសម្រេចធ្វើការចោទប្រកាន់ស្ត្រីជនជាតិអូស្ត្រាលីនិងជនជាតិខ្មែរពីរនាក់ទៀតពាក់ព័ន្ធករណីពពុះចំនួន ចំនួន2បទល្មើសតាមមាត្រា332មាត្រា632ក្នុងពេលដែលបណ្ដាប្រទេសដទៃចេញច្បាប់បិទមិនអោយមានការជួញដូរស្ត្រីពពោះដើម្បីកើតកូនចំនួនបណ្ដាញចំនួននេះបានហោចូលកម្ពុជាហើយបង្កើតមេខ្យល់ឲ្យដើរលួងលោមអូសទាញស្ត្រីឲ្យរកស៊ីឈ្នួលពពោះចំនួន អ្នកដែលចង់បានកូនហើយរហូតដល់ក្រុមមនុស្សប្រុសស្រឡាញ់ប្រុសដូចគ្នាចង់បានកូនក៏មកកម្ពុជារកកូនដែរចំនួនមួយនេះធ្វើឲ្យពួកឈ្មួញចំណេញក៏ពពកហើយចង់បានកូនត្រូវចំណាយ50,000 ដុល្លារ
អញ្ញារងកម្ពុជាធ្លាប់បានអះអាងថាមិនទាន់មានទិន្នន័យពាក់ព័ន្ធចំនួនស្ត្រីកម្ពុជាដែលកំពុងងូតស៊ីឈ្នួលពពោះនោះទេប៉ុន្តែមានគ្លីនិកមួយត្រូវបានគេបង្ហាប់ថាមានស្ត្រីលោកនានីបានស្ដាប់វិទ្យុខ្មែរពិភពលោកវិសិកដីរីកាលោកនានីបានស្ដាប់កម្មវិធីផ្សាយវិទ្យុខ្មែរពិភពលោកផ្សាយចេញពីសហរដ្ឋអាមេរិកចាក់ក្នុងវគ្គក្រោយដំណឹងថ្ងៃនេះសូមអញ្ជើញលោកនានីស្ដាប់ភាគបញ្ចប់នៃបទសម្ភាសន៍រវាងលោកហងចក្រាបារមីនិងលោកអុកណារ៉េតដែលកំពុងតែទៅធ្វើទស្សនកិច្ចក្នុងប្រទេសកម្ពុជាជជែកគ្នាស្ដីពីស្ថានភាពនយោបាយនៅកម្ពុជាដែលកំពុងតែឡើងកម្ដៅខណៈការបោះឆ្នោតឈានជិតមកដល
ยังไงไม่ใช่อันนี้แม่นแต่มีแต่ตั้งโฆษณาบอกว่าการที่โฆษณาเรื่องอะไรอันนั้นจำอันตาบุบิยูนในกระปุกแต่โฮจูหมกปิงจากขมาสักไงตาไปโฆษณาได้บ้างตรงจริงยังไงอันนั้นก็จะขาดขอบเนี้ยจากหมกวิชายังทำไม่ชิดกลางนั้นตามติดอันนี้วิชาที่คืนเจ้าหลวงปฏิมุ่ยทศได้เอาเนี้ยไปจีบปฏิมุ่ยเจ้าไม่ชอบแต่ไม่ต้อง แต่ใจซาแต่ตู้เหมือนเดิมนั้นกิจาอยู่เมื่อเจ้าอยู่ปะปะที่โคตรอะไรเหมือนกันถึงอ๋ออเมริกันต่ออ๋อไปย้อนไปตาหนีหมิ่นที่เหมือนจากอเมริกันต่ำสตานีต่างไปเอสเปนเยอร์ต่างไปอเมริกาที่นาต่อเนื่องกิจาโมโมไปดาวโมกาถือมาจากเมืองอิสลามอย่างไรแต่มวยได้ยูจูเจ้าสูงถือเดี๋ยวใจจะโคตรโคตรจะเป็นโคตรจะสกมาเยี่ยมฟรีจีนั่งใจไม่ใช่กลางใจจีนแต่ไม่ได้เจ้าใจ ที่รีบจอมประกอบกิจกรรมใจนะแต่ใจสับไงอย่าไม่ตามเลยตรงนี้แต่ใจโน้ตจังแบบไปสตาร์อเมริกาวิ่งกับไอ้ไปจีแต่ปัจจัยจีแต่ปัจจัยเชื่อดีโยมนั่งใจจะมีคนมันนี่จะวิ่งที่รีบจอมมันนั่งเท่าไอ้ตอนเท่ากับไอ้โมเสกจะจับเนี่ยจังก็อาจจะยื้อรีบเชื่อตรงนั้นอเมริกาเขียวเลยลูกใส่ซ้ำกับรีบจีนั่งก็เลยลูกจังหายใจยืนสับไงในสอบไม้นะ โจเมนสอบบาดที่ไอ้กลักก็สอบบาดสอบบาดระเบิดไอ้ใบซ้ายใบซ้าเรียบทาบิบาลจิตย่อมระบายยุ่นหลายชื่อเสียชื่อสัญญาตรงประมาณไอ้ยุ่นโจเหมือนนักสายจันจันอันนั้นเนี่ยเดี๋ยวยิงตรงไปยัดตั้งแต่วันที่ตัวชนะนั่งตัวชนะเหมือนเป็นตัวชนะเมื่อตั้งอันเมื่อตั้งพอไปโจตัวที่ตาไปใจไปเต้าจะเลือกว่าที่อายุตามันเล็กนั่งจะบอกสมบัติตามไปเต้าเพื่อนนั่งติดบัตรแต่นั่งสั้นแต่ติดบัตรนี้จะไปชดเวียนมันจะติด ตาปิศาจตะบอกที่เชิญเชียงเชียงกลางหน้าเฮ้ยเกี่ยนังไงกรมโยบีชีพตัวจมูกอเมริกันอเมริกันแบบปีชีพติ้งตาเนี่ยจนตะกบานซะเอ้ยบุญดอกซะเนี่ยนะน้องนึงแต่ใจคนที่เจริญจอมอะไรนั่นที่เพื่อนเราเรียนมีเพื่อนนะเราอเมริกันที่ฮิตจอมนั่งไปยืนจอมมีฮิตจอมเดี๋ยวดังแต่ครูสนาอเมริกันที่กระทำอัดสีโดยข้าท่านอัดมีนยูนิ่งนะบุญอเมริกันนะ อะไรต่างๆนี่มันบานต่างๆนี่บานในสับไหนสัตว์ตัวขนาดจังไหนมันจะแคร์ขนาดไหนเนี่ยนะเนี่ยประกาศฉบับหนึ่งถึงกันนะพระสาวเวทนะพระจีจนแล้วสมบัติโดนดอกโอเมเยอร์ค่ะสับไหนนั้นยิ่งบานใหญ่ชิ้นนี้ก็เลยสัมไรเออแบบมันจงที่มุกตะไบุ้งเรียนนี่ก็เอาตาค่ะยูดูชีวิตบุญเรียนเนี่ยตาให้ไม่คลองตัวไปจนเดินต้องอ่อนต้องเลยสับไหนอ่อนใจใจว่าใจอยากข่าวเอา อาจจะเจอข่าวเอาเดี๋ยวจ้ะแต่มันไม่ยืนจ้ะยืนมันปิดตาเราได้นั่งมือพ่อหมอเราสักไรนี่ประมาณชนะไม่แต่ยืนมีประมาณแต่ลูกสักไอ้ซ้ำถ้าอดเหมือนยืนตียืนเชื่อกว่าที่กว่าต้องมาเชื่อกว่าอะไรยืนพ่อนี่ก็ยังไม่ยืนเจ้ากว่าที่แต่กว่าเมื่อปีกบเมื่อจะยืนนั่งกว่าตาเราเนาะเลยลูกจะตาสื่อดังมือสกไอ้ซ้ำนี่กูใส่กูไปเนาะ จงกุมใจได้หรือได้บุญจังจังสกไอซานไอจังนั่นอะไรนั่นสายยืดได้มวยยืดมวยปะแกรนะยืนดังนั้นเฉยใบบุญตามชนะมาตามราชูทายยืนเนินเจนมวยสตะนี่รีอาจจะมาอาจจะได้อาสมบัติอันนั้นสายยืดได้หลัง
Mà mẹ trẻ nó chung một lúc ấy nà, ta mất, ta mang, ta mây, ta bay, nghe nà, nâng ai. À, nâng ai cả cô, mai ta bị trả là nà. Ấy sắp hồi sáng, chơi mình nâng ra bọn người ta, chơi mình nâng chênh thì phục hợp nà. Ấy tam xâm tâm, tam bò, tâm bò, nào. Ấy nâng tham sứ, cô xa khóa, cái chung như nào, bởi chơi. Tới khóa, mà thư nó dễ liếp sạc rã, đại xa khóa, nó chia mà nâng, ở bọc kế. Quá chơi mà nâng, ở bọc kế ấy, nó sức mình. Và quạt tự kiếp, tôi phải chơi quạt nó chia. Yun phong ở bên đằng à đằng ấy sầm sầm đào bom bị chà na sầm ao cồn đã sầm ao cồn mà sầm nuôi trong cõi lục sọc ở sàn đó đá có miền bắc sầm pì cà cặp pì chớ và đầm bầy đầm cỏ su rư đầm bầy sầm bờ tiên đầy chi cao sầm bờ buồn chín năm từ đầm chích đầy chích rai chích mè chích xây sập bẹp giang từ ao nắng tha chía xây tật cách sầm rập giờ đây pro trung រដ្ឋាភិបាលឬត្រួតត្រងប្រទេសជាតិអានឹងគឺសេដ្ឋកិច្ចធំណាស់ហើយដូច្នេះគឺថាការកាប់ព្រៃឈើនេះគាត់ថាអត់មានកាប់តទៅទៀតទេឥឡូវនឹងរដ្ឋាភិបាលកំពុងតែកំពុងបានធ្វើបាទចាត់ប្រធានការរៀបរៀងទប់ស្កាត់មិនអោយកាប់ព្រៃឈើតទៅទៀតតែបងមានជំនឿជឿជាក់ទេថាគាត់នឹងរៀបចំទប់ស្កាត់ มันอ้อยมีการกลับไปเชื่อต่อเตียดให้นึงสมบัติใดจะเลี้ยงให้นึงดับแจ๊สบายบ่พอไปเจ็บปวดขมายืนได้คณีคอมปรังต่อโดยดารบบ่บ่บ่ทั้งนั้นในขนมไตรนึงแต่เธอบาเธอตกบกมันนิ่งคณีตาเราทำบาร์ยืนกับปงบานเธอนั่งตาไว้อายเธอตัวนี้มีประสบการณ์เพียบได้สามเพียบไปจะบอกอันนี้โลกสับไอซานนั่งในก่อนมีภาษาไทยนี่จะเสร็จแต่ใกล้มวยทมนะนะบ่มราไปเจ็บปวดยืนตีเตียงประเทศเราแต่นั่งตาบ่มีจุดนี้ได้ รัฐบาลยุ่งกับอาจจะประเทศในการตุกกัดบานต่อเรื่อยๆเมื่อสมองมีภาษาต่อที่เป็นจอบให้เราสมเชื่อมาอาคนจังหวัดตามเสียดาวหรือตัวเป็นบ้านพ่อมีชีวิตบอกไหมแล้วมีโมตังติดโดนตาโมแล้วนั่งจังหวัดไทยยืนไปจากไหนยืนไปจากสมทารีเนี่ยอันตรายที่ตุกทารีก็มีตามที่ดีเอ็กซ์จะเตรียมในขนมอะไรเนี่ย อาจจะยืมหรือจะเชิญชิ้นนี้นะไปเด็กสมัยปีนั้นแต่ยังไม่ได้เอาแล้วก็ทำให้ฉันแต่อะไรเอ้ยสมัยเด็กสมัยชาติที่อภิวัตหรือไปชื่อจะกลับชื่อแบบไปโยมโบชื่อใส่ไปวิ่งในโยกไปมาใครสมบูรณ์ชั้นนั้นไปเอาไปที่ข้างใต้หรือช่วยได้พอประมาณอันนี้จะกลับบอกสายมือได้หลงงงบ่มพอดไอ้ที่ท่าช่วยเอาหรือจะ ไปมึงดูสิมีใจเย็นมีใจเก็บไอ้เรื่องนั่งจังให้ไปชื่อท่าที่มึงชื่อจับไงเนี่ยเจ้าขี้ฟานชื่อเจ้าบานชื่อไอ้เจ้งโมก็ได้ยินตั้งไงสมบัติอะไรไอ้สมบัติก็บอกย้ำก่อนมีภาษาอยู่ให้ท่าบอกก็ชื่ออะไรไปชื่อมึงบ้านก่อนมึงคัดต่อชาวเลยอ๋อก่อนต่อก่อนจะต่อก่อนแล้วมาด่าได้หรือไปชื่อจะต่อใส่ไอ้ท่าบอกท่าไปชื่อไปชื่อตั้งลูก อะไรมาใส่จะฆ่าไปจูนอาชีพจะใจดีกับเตี้ยดาวมือตรีตะการใจเต้ามือบานด้วยมือจังก็จะออกใจหรือจะบัดจะสลบยืนเฉยหลังเฉยหลังซอกอะไรนี่จะมาตายตะการอะไรใครจะจนบัดจะง่ายกลางบัดตามเรานาหรือบัดชื่อคือทางลานต้องโฮบต้องโฮบลานเสร็จจะบัดไปจะยืนใจเต้าไอ้มาโอ้ยบัดปงไพ่เนื้อปงไพ่สมุทรปงไพ่ เศร้าไม่บักแต่เป็นชุนแต่จำแต่ยุ่นสัตว์แต่ไปชื่อเราบอกแม่ทำไปไปใส่แรงได้ประโยชน์เราอ่อยแต่แม่แต่มีใส่แต่อภิวัตชื่อวิญญาณการสลายชั้นบานจะไอ้บานประโยชน์ไอ้ดอกแม่ฉันไม่ได้บอกอ่อยแต่ตัดใจกี่ใจดิบมาชั้นรัวปอนดีนลาปอนดีนลานุ่งโยต่อยหน้าสมเชิดแต่บารมีอายุอายุไว้ก็มันหนัง จะว่าอยู่ตรงกลางลีนั้นเราจะรีบทำมาตัวเต้าเอาไปแบบนี้ก่อนนะเมื่อหน้าได้ทำวิจัยมุกตามห้ามได้ต่างลีไอ้ในขณะที่นั้นไปจะเจอวิจัยอายุนั้นไอ้ทุเรศทุดังซึ่งหลบมีดไปท่ามึงอันนึงอับมีดตัวใดเนี่ยไอ้เจ้าจำโลไอ้เจ้าแต่เราต้องยืมอับตั้งซื้อแบบยอมบ้านตามเช่นสมานนี่เช่นคือมันจะบาดเจ็บยังว่าแต่รู้อยู่แต่ถ้าจะอยู่อายุได้เวียนอ่ะที่หลัง กว่าจะไว้ห้ามมันเป็นการสัตว์ดีเดียวเลยโดยสกในดูนู่นว่าไงนั่งเอาจังหวะบางทีอันนั้นเชี่ยมีชูปลายมุ้ยจะไปชูเอายืดปลาแต่อัดเป็นกลืนเอาแต่ถ้าอันเหม็นลำนาตามปัดยืดหยุดจำเป็นก็ไอ้สกยืดนั่นคือตัวบางตั้งที่เชี่ยสกบุญหน่อย
บานสมรักใจที่ไม่ได้ทาเอ๊ที่จิตปฏิไอ้กับที่จิตปฏิมีพ่อมันนึงมีใส่ใส่สบายเลยนะอันนั้นซาทุกไปต้องออกเยี่ยบใบแต่ชื่อในจะสับในดูจังทีอันนั้นตกไปที่โยมองเศร้าโยเราสู้ได้สบายจะปิดมันละหายไปชื่อเชียวบุกเองจ้ะอาจารย์ลูกไอ้เก่าเก่าต้องถือไอ้จังถือไอ้ยำยัยแต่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 เล็กยำเหมือนมาหมินเลยจามาชิวบายจะช่วยดอกไม้แต่ถือไอ้ที่ก็ยังมีมาชิวบายกำลังแจกดังเหมือนท่าแจกดังไงก็แบบขึ้นตามขึ้นแบบเต็มที่โยมองจะมีบางคนบางคนเยอะท่าอันนั้นหลุดปูได้ใจถึงช้างหน้าต่อเนี่ยก็จะไปเยียวทัวเชิญไปทัวดังทัวเอริสับไก่สมาคมนี้สมาคมนุสะคมนุสะคมนุสะบัดใบใสมือเจ้าท่าโอ้หล่อนะบัดใบแม่บัดใบผักโตบัดใบเอาไปช่วยเชิญมือเจ้าท่าคู่รีบจำคลุนหลังดึงจับใช้ช่วยใสไอ้ที่สู้เชื่อมกับใครใส่ใส่ยังทำมีนักขมายต้องออกเรียนได้แต่เจ้าทุนใส่ใจโยหยกเบาดังแต่จะเชื่อเคลียริคนที่จะเชื่อเคลียแต่ไม่สะอาดแต่หน้าหมุนเอาที่ก็จะตาเอาหยกเบาท้าแต่โยชื่อหลีตักหรือเอออ่านต้องยืนจริงนะหลีตักโน่อ่านต้องตามยำเยอะเลยนะตามที่มาเตะกระบอกยำจังมาตาลูกไอ้สับไอ้ซานทาดูนะไปไปชื่อไปไอ้นั้นอาจจะวัดแบบไปเอาสักมาเมียนตานเอาไปเชียร์เมียนตานแต่สักมาเมียนตานใส่อะไรเนี่ยไปชีพราชเมียนตานใส่ยังไม่พิจารณาเมื่อขมาต้องออกนี่ตัวตั้งไอ้มีแต่ละหามแต่ละหามเต้าอาจจะวัดต้องอาจวัดไอ้สัตว์ตีมาชื่อเอาตั้งอ้อตั้งปิดเสียตั้งปิดซีนตั้งปิดกระนั้นสัตว์ตีรับใช้นี้เยอะต่างๆอาจจะงั้นบางเชียงแจกไปหาแจกจอดลางเฮ้ยปกติขมาเรื่องจอดหล่อโอ้จะจอดที่จะเอายืมต้องอดดันคลื่นยังเต้าว่านั่งสมจะมีต่อโอนไอ้คะแนนไอ้เด็กขนมตีมาจับได้แต่ตาลูกจับตาเมียนกาปัญญาไอ้เสือตีบยืนก่อนแต่ตาขนมนิ่มติดเจี๊ยนี้ซาประชาชนี้คือบรรโตบรรโตแต่ตีบดาวใบเจี๊ยบย้อยดาวขมายท้องไปใจดาวละได้ยืนจะออกนี้ได้ตายยืนส่องดังจังไอ้ยังจังเชียงเบียนแหน่สมาร์ตพีชคือผลบุตรไอ้จินเนี่ยวิธีไอ้จีอะไรนั่งประมาณไหนนี่ร้อนเนี่ยวิธีมวยเนี่ยผลบุตรบอกไปโอ้สารดีเนี่ยกวาดเนี่ยไปเจอกระเทียมคางวิธีคนใส่ใส่อะไรใส่อะไรตาลูกไอ้คนใหญ่จับไปจับตาจนกลุ่มจนกลุ่มจนมันบุตรกับกูมันจีจึงอะไรแต่วิธีนั่งเดียวอัปเปอร์นั่งคือนั่งจีตายสลับไปบ้าไอ้บ้าสมบองโอ้พิจารณาออกเดียวสมออกคนบาทนะสมออกคนบาทลูกองค์เรศนะคุณบาททางจักรบาบัยดอกที่เป็นจอบหายมาคุณสมดำพญาดอกบองโอปิจิปรดมายังตุกแกงปิภพโลกบาปเดบานสดับในได้บอกโลกองค์เรศทางหนึ่งเพิ่มเดบานสากระชากเนื้อในขนมปีนี้คือถ้ามีการข้อจงนะเลือกตัวตัวแต่ตัวไอ้สมิตาขันไตอภิโตดอกยังยมบาเนี่ยมาเตะระบอกโลกปุกเรเตมาสมออกคุณบาคิมสมจุบลิบเลียอาคิมบาทองจักราบารมัยปีประจุขมายปีพบลุกประจำรถบาสตอนสเตตนมอนเลียนวดสมออกคุณนังสมจุบลิบเลียบาจ้าจมลององการสมปอนขมายดำใบกิจพร้อมเปลี่ยนสันติเพียบกรงปารีอัมปีกัมพูชีสดายปีละตะพอในดำนาตุสนาเกตเตอร์โจรวมกิจประจุมในองการสหประจีจีจะสมัญใจสดับโดยต่อเตยโลกบักยมฤทธองเรียกตำรวจด่านเจ๊งๆสมเจ๊งนะเจ๊งจากใบเนี่ยได้เจ้านึกคือตะโจรูปขนมสุสายที่ฟอรุมนะสุสายที่ฟอรุมด่านเนี่ยสุสายที่ฟอรุมถ้าเนี่ยได้ตะโจรูปนั้นนะมันดื้อฝึกการเอาอยู่อันดูก็เนี่ยมาปีหน้าดูเตโตเราทำอะไรยังเจ๊งรู้มาปีหน้าครับจำเยอะจำสมanswer จำนวนหนึ่ง so David Sin ก็ถือการใน UN Chair Commissioner of Social Civil Society ใน UN มองก็เมียนปะโรใน UN น่ะก็เจ้าโกนขมายอายุ73ลึกมาภัยบวนเต้ปาเรื่องพอก็กอดอันนั้นเจียตำแหน่งก็ไอถือการบานเลยให้นางมวยเตี้ยกดเธอกากด Sound Save Cambodia นั่งเจียน non-profit NGO กดโร
got found bun snam mun chui gon pichia porot chui khmai mong chui khmai khang rian sot khmeing rian sot khang lik pung got alau nung got tamuk tuk got mien kumbrong thom na got mien kumbrong chiran chiang pung rian khmeing da tiet hay chang tau got tam ka pat got kum nit pa got paon srei nung got chlat got chang oi tam ka pat got chang oi hau bong bong khmai yeung ngo ka ba kana pa sae ka doy oi ban to chou ruom kwat ba ka klai nang oi yeung khmai yeung chou ruom ta oi chuay ban meur tha na kaik ka no un ne ke trou thoe nje thoe nje chou oi yeung rian sout oi thoe chich kaik ka tam chbab bo khnyom yol la on hay chang tau bong khoeng man man on te ko la na kwat na hai kwat lok om ban trou How good look on the can look at a young dick, broken look at the rain, but nice day. Make a fly, did it? I ចាស់មួយខ្ញុំចាស់ជាងគាត់ឲ្យក្មេងគាត់ជាក្មេងជាងខ្ញុំទៅកំណត់ជាងបេះដូងយើងដូចគ្នាអញ្ចឹងឯងជួយឲ្យមានខ្មែរយើងនៅស្រុកខ្មែរមានសម្លេងមាន freedom ແມ່ນອັນນີ້ດິໂປລະມາຊີແມ່ນອັນນີ້ດິໂປລະມາຕິກນະຍັງເຈງໃຕ້ໂຕກໍຈັດອັນຊູຈຳນວນໃຫ້ນະລູກປູເຮົາວ່າເຮົາອັນນີ້ເຮົາມີຈຸດມີອີ່ຕິດແດ່ຊູບໍ່ບອງໃຫ້ນຶງແນ່ລູກແນ່ນີ້ບອງບໍ່ເຮັດແມ່ນມີອີ່ໃດຕ້ອງຊູຕິດແດ່ໃຫ້ນຶງແນ່ຍັງບາດເຈີຍຊົມເຈີຍ បាទខ្ញុំសូមសរសើរដល់នារីដែលបានអញ្ជើញទៅហ្នឹងគឺថាខ្ញុំទំដឹងរឿងដែលបានរាប់រៀបថាភាគច្រើនហ្នឹងដែលយើងដឹងថាយុអិនដឹងទាំងអស់ដឹងទាំងអស់ហ្នឹងប៉ុន្តែការពិតដែលខ្ញុំស្ដាប់ទៅមិញគឺថាអត់ដឹងអស់ទេហើយរឿងខ្មែរហ្នឹងគឺថាដូចជាអ្នកដែលនេះមានភាសាគឺថាបើយើងគាត់អត់មានអ្នកទៅរាប់រៀបហ្នឹងគឺគេអត់ដឹងទេបាទ
ព្រោះសម្បត្តិខ្លះគេអត់ទាំងមើលផងដូច្នេះបានខ្ញុំសូមលើកទឹកចិត្តឲ្យខ្ញុំគ្រប់គ្រងដែលប្រសាទលោកកឹមច័ន្ទវងដែលថាត្រូវតែតែទៅតរទៀតបាទត្រូវតែទៅហើយយថាយើងក៏ខ្ញុំស្របដែរនឹងអំពីរឿងដែលស្រួលកិច្ចការអ្នកដែលទៅនោះហើយខ្ញុំត្រេកអរដែលបានចូលរួមស្ដាប់នោះហើយខ្ញុំថាដែលចង់ឲ្យបានរ៉ូប เปียนะแดงเชียดิโพลมาซีนั้นคือถ้านิยายปยลเกนะเปิลเรื่องปุ๊บยวนน่ะแล้วเวียเวจ๊อชมัวแดงถือฆ่าแม้นั้นเวจ๋อนน่ะโดยฉะนั้นตึ๊ดๆเปรียบกับเรื่องนั้นឲ្យอังการทัพเจียนยวนฉบังอัมพีเรื่องโดยเจียนในกรมีอีจังล่ะอันนั้นคือถ้าเวตึ๊ดส่งระเบียบนั้นให้ผมឲ្យគេจับอารมณ์เรื่องนั้นยวนเวกระปุ้งประโจลมาจังให้ปุ๊บเยอะบ่เยอะมันกึดเรื่องละแดง ยุ่นเวียโจลบ่ถือฆ่าให้เวียบ่ฉนอดទៅកែងយើងយើងវាចាញ់ទៅតាមអាស្របច្បាប់នោះទៅទៀតបាទអានឹងក៏គួរជាបញ្ហាមួយដែលគួរចាប់អារម្មណ៍ដែរឲ្យគេដឹងហើយទៅគេជួយយ៉ាងម៉េចសុំក៏ឲ្យគេជួយហើយគឺថាបាទយើងជួយគិតទាំងអស់គ្នាតើមកជួបបាយយើងនឹងគឺថាចង់បានមិនខ្លះបាទខ្ញុំលើកដៃថាខ្ញុំជម្រាបរឿងនឹងថាខ្ញុំគិតហើយហើយខ្ញុំគិតហើយខ្ញុំហ៊ានយាយថាខ្ញុំគិតហើយមិន ព្រោះពេលខ្ញុំធ្វើឯកសារទៅទេទៅរីស៊ឺ៊ចអីប្អូនប្អូនទេវីទៅនិយាយខែទី ហើយគាត់ធ្វើនឹងពេលគាត់ធ្វើទទួលតែកិច្ចការសុខភាពទឹកនឹងគាត់មាននិយាយទៅទៀតគេមានរៀបរាប់គេមានរៀបរាប់ថាម៉េចគេរៀបរាប់ថាគេឲ្យអ្នកក្រដូចថាអ្នកគេយើងថាអ្នកក្រអ្នកក្រចឹងណាសំទោសដូចថាអ្នកក្រគេឲ្យដីធ្លីអញ្ចឹងគេត្រូវគេឲ្យដីគេឲ្យមានគេឲ្យដីយើងឲ្យគេឲ្យ គេត្រូវច្បាប់ហ្នឹងគឺគេត្រូវថាឲ្យដីឲ្យប្លង់ដីយល់ទេតាមច្បាប់ផោះគាត់ទៅសេខាងខាងច្បាប់រដ្ឋាភិបាលច្បាប់ស្រុកខ្មែរយើងគាត់ត្រូវឲ្យដីទៅជាពលរដ្ឋក្រីក្រទី2គាត់ត្រូវច្បាប់គេគាត់ត្រូវពេលចុះពេលគេUN មិនឲ្យលុយទៅស្រុកខ្មែរទៅឲ្យគេវាស់ដីធ្លីចែកជាពលរដ្ឋ ហើយពេលវត្តដីធ្លីនឹងត្រូវឲ្យប្លង់ដីទៅអ្នកម្ចាស់ដីនឹងដូចថាខ្ញុំអញ្ចឹងខ្ញុំគ្រួសារខ្ញុំគេឲ្យបីគេឲ្យធ្វើមកហិកតឺអញ្ចឹងណាគេវាស់ដីណាគេត្រូវឲ្យប្លង់មកខ្ញុំហីហើយអញ្ចឹងទៅគេច្បាប់គេនៅក្នុងនឹងទៀតត្រូវវាស់ដីឲ្យនឹងហើយមានកាត់ឈ្មោះកាត់ប្លង់រឺអត់មានគេអត់ដឹងថាប្លង់រឿងខ្លួនអីដឹងតែឲ្យប្លង់នឹងមកយើងមកខ្ញុំនឹងអ្នកធ្វើកិច្ចការនឹងប៉ា កន្លែងនេះកន្លែងរដ្ឋាភិបាលក៏ខុសហើយយើងខ្ញុំមិនទាន់និយាយថាចង្អុលទេបាទខ្ញុំគ្រាន់តែយើងអរិយយើងចង់ខ្ញុំចង់ជម្រាបលោកគ្រូគ្នាថាអញ្ចេះបើគ្នាវាបើនិតិចយើងទាត់ចូលហើយយើងចូលក្នុងនឹងហើយអីអពេលយើងទៅដល់ក្នុងគ្នានឹងហើយបើយើងចាប់និយាយ រដ្ឋាភិបាលខុសច្រើនណាស់បន្លប់គេច្រើនណាស់ចាខ្ញុំចង់និយាយថាបន្លប់មនុស្សជាលីសិនណាព្រោះក្នុងច្បាប់ថាត្រូវតែវាស់ហើយទី2ក្រៅពីឲ្យដីធ្លីជាពលរដ្ឋហើយឲ្យប្លង់នឹងទៀតត្រូវឲ្យគេមានឈ្មោះឲ្យ ត្រូវមានឈ្មោះត្រឹមត្រូវអានឹងក្នុងច្បាប់ហ្មងហើយឈ្មោះត្រឹមត្រូវនឹងគេមានរៀបរាប់ថាដោយថាក្នុងគ្រួសារដោយពួកខ្ញុំនៅស្រុកខ្មែរខ្ញុំក៏មានសភុគ្រួសារផងខ្ញុំដែរម្ដាយពួកខ្ញុំឯហ្នឹងហើយអញ្ចឹងដោយថាសភុគ្រួសារហ្នឹងរៀបរាប់តែកូនប្រមាណអាយុប្រមាណចឹងហើយគាត់អត់បានរឿងហ្នឹងជាងដឹងក្រោយឥឡូវហ្នឹងឯងគាត់អត់បានឲ្យទាំងអស់ជាពលរដ្ឋខ្មែរទេអារឿងហ្នឹងហើយខ្ញុំថាពេលណាខ្ញ
ពូកិច្ចការនឹងថែមទៅទៀតទេព្រោះខ្ញុំដឹងថាកិច្ចការអស់នឹងវាសំខាន់លោកពូប៉ះគាត់ថាពេលយើងទៅមុនដំបូងអញ្ចឹងយើង
ឥឡូវយើងនិយាយចាស់ទៅពេលយើងទៅផ្ទះគេថ្មីយើងត្រូវគោរពគេខ្លះដែរចាចាំត្រូវបាទតែខ្ញុំថាខ្ញុំបន្ថែមបន្តិចពីរឿងហ្នឹងយើងទៅដំបងអញ្ចឹងយើងបាននិយាយឲ្យគួរគួរបន្តែបើសិនជាយើងទៅចិត្តម្ដងទៀតពីរដងទៀតបីដងទៀតអាហ្នឹងយើងនឹងនិយាយកាន់តែច្រើនទៅច្រើនទៅយូរយូរទៅគេដឹងកាន់តែច្បាស់អាហ្នឹងគេប្រើហើយ ให้เลือกได้มวยเจ็ดเข็มยิมพงเลือกได้เลือกปูเลือกอมอัดเคยยังไปยิมพงเลือกได้ขยมกลายนั่งกลายนั่งขยมจังจำเรียบแจกจ้ะเบอร์ขยมเมียนกำลังให้นางยิมเมียนสมัติเพียขยมสมัติเพียขยมเมียนไหนป้าเบอร์ทาขยมโดยทาบอมโอนหลุดปูไอ้สปอร์ตขยมอ่ะต้องเตาชนามนั่งใครโปรเจกต์ยูเอ็นประชุมไปดองมาชนาม ตั้งอ้อนนั่งเบอร์ทักเขียนเมียนสมัติเพียบเต้าเขียนมาแล้วนั่งทีวีเอาเต้าเปน่ากับมันได้ประจุนเขียนเต้าหม่องก็ยิ่งจังไงแล้วยังเกิดท่าเบอร์เกมมันเบอร์ออนทีวีมันต้องจะให้สไลน์ดรอปอันยิ่งเจียเทือกกายกาจะมวยเขียนแบบโดนโดยเขียนสำเร็จโดยเขียนเกอเอายิ่งจังอัดเจ็บบางเอายิ่งจังอัดยิ่งสวยรัวแล้วนั่งจังหวะเรียบจ้ำ ตามพัฒนายืนยืนเมียนไดกูยืนเมียนไดกูเซฟทำเซลคัมโบเดียบอเซนเทวีนั่งคือกว่านั่งยืนตั้งออกคะแนนนั่งตั้งหัวและตั้งขยมตั้งเทวีนั่งยืนมาในเย่ปีกรุ๊กเนี่ยหายถ่ายยืนนั่งทั่วกิจการนั่งตั้งออกคะแนนนำใบขมายบาสมจะเรียบอ่อนบองบองมาชีริพองปีมลมาขยมมาตอนมาในเย่ให้หัวและกับมาในเย่ได้ปัจจัยว่าจอมใส่ยืนเมียนแต่คือยืนมาสรุปเนี่ยหายถ่ายยืนนั่ง ការកម្មវិធីផ្សាយបន្តបន្តមកពេលនេះជាទស្សនៈរបស់លោកសាទមហារីខ្មែររស់នៅរដ្ឋអូរីហ្គិនស្ដីពីចំណងចង់ធ្វើវិសាស្ត្រកម្មច្បាប់ហាមជនជាប់ទោសធ្វើមេគណៈបកស្នើដោយលោកហ៊ុនសែនប្រធានគណៈបកប្រជាជនកម្ពុជាចាសសូមអញ្ជើញស្ដាប់លោកតទៅ Facebook ខ្ញុំ មក ហើន សូម បង្ហាញ ខ្លួន ម្ដង ទៀត ហើយ ថ្មី ថ្មី ដូច ដែល យើង បាន ដឹង ថ្មី ថ្មី នេះ យើង បាន ឮ ទាំង អស់ គ្នា ថា លោក ហ៊ុន សែន ក្រោយ ពី ឡាន កើល ប៉ុង ច្បាម ចុះ ច្បាម ឡើង ឥឡូវ នឹង ត្រឡប់ ទៅ ធ្វើ អា វិ វិសោត ធនកម្ម ច្បាប់ ដែល មាន ម្ដង មិន ឲ្យ មិន អនុញ្ញាត ឲ្យ ជន ដែល ជា តន់ ដិត មានសិទ្ធិជួយឈ្មោះជាបេក្ខជនតំណាងរាស្ត្រព្រមទាំងប្រជាពលរដ្ឋទាំងមូលតែម្ដងណូណូមិនមែនអញ្ចឹងទេបានន័យថាវាមានន័យអញ្ចឹងគឺថាជាតន់ដិតមិនឲ្យមានសិទ្ធិជួយឈ្មោះជាតំណាងរាស្ត្រទេក្នុងរឿងហ្នឹងខ្ញុំហើយខ្ញុំគិតថាប្រជាពលរដ្ឋដល់ទីប្រហែលជាគ្រប់គ្រងនៅកម្រិតរបស់ខ្ញុំនេះខ្ញុំគ្រប់គ្រងក្នុងកម្រិតដែលលោកហ៊ុនសែនបង្កើតច្បាប់ហ្នឹងក៏ប៉ុន្តែ ច្បាប់នោះគួរតែបញ្ចូលផងដែរក្នុងមាត្រាណាមួយដែលបានចែងថាជនណាដែលធ្លាប់បានបម្រើការងារឬមានមុខនេតិក្នុងជួររដ្ឋាភិបាលខ្មែរក្រហមកម្ពុជាជាធិបតេយ្យនោះណាដែលគ្រប់គ្រងដោយប៉ុលពតមិនមានសិទ្ធិឈរឈ្មោះជាបេក្ខជនជាមេភូមិឃុំស្រុកខេត្តក្រស
กระทรวงดำเนินเรื่องนโยบายรัฐมนตรีหนึ่งขนงสถาบันตุลาการจะได้ขาดอันนั้นคือสังกรมตรอมาร้อยเพียร้อยมองผู้ไปสมาร์ทเพียบนี่สมาร์ทเพียบถอนท่าตอนดัดบานในระดับประเทศไอ้มวยเข่าตัวใบท่าสมัยจุนเหมือนบานผู้ประเทศโดยเดียวกันดังลือต่างออกคะแนนเจ้าปนตายฉบับเดบานเจนเมาส์ท่ามนุษย์นั่งเมียนตัวเขาเคบิดที่อำนาจ ในเนี่ยตักหน่อมโอเคก่อปนแต่จุนแต่เมียนบาดใบประหลาดเชียมประไหลปูซะเนี่ยมันเต้าอ่านงานอ่อยเมียนมุกในตีกลมทาเล่าดอตะกลุ่มปูโซมใบแต่เมพุ่มก็มันอ่อยเถื่อแดดผัวกาได้สลับใบเลียนเนี่ยพลายขนมจะลอยขนมจะลอยช้ำจัดสปรัมจะลอยช้ำจัดผมบุ้นเนี่ยบานในท่า คือพวกเมพูเมคมใจต้องอ้อหอหายเราตลอดเลยนะเนี่ยได้ดอลคืออาภูมิอาคมนั่งไอ้อาสหกรณ์ไอ้สับแบบยานนั่งอันนั้นยิงได้ยิงบานสลองกัดงอกนี่ตลอดมาวิ่งสถานการณ์ปัจจุบันสมบูรณ์คือทวารลอยวอลโซมใบถ่าเมพูเมคมเหมือนไตรโตทมของจัวตลาการหรือสถาบันเซมเซนนั่นคือทาวเวิลโดยสมัยลอนนอล เนื้อดำชั่นน้ำจัดสปรัมหรือก็จ้องชั่นน้ำจัดสบูนคือทำมันเนี่ยมันเนี่ยนั่นคือแบบใบใส่หมอนล็อกออกมาดังเจนจรอน้ำนะดังทาเดี๋ยวดอทั้งไงอินซาให้ลานแบบกอปองหายผัวน้องจ้องชั่นน้ำจัดสบูนหรือดำชั่นน้ำจัดสปรัมปีกระปุ้งสปื้อหมอนพนมเป็นนั่งหมอนรวยจีเพลาดักออกหลิงไงนะโดยที่ในเวทีตลอดขยอลคลุกเนี่ยล็อกออกมา แต่ช่วงยี่ลับไงนี้โยงตามสิกระไดสรองสมบทกำนาดมุ้ยนกไข่กระบุงทมช่วงสมอามในสนับสมบทกำนาดระบอชมูพอเรศาเพศไซสิงคิดคล้ายการนกไงตีสามสมุ้ยไข่กลมแพะชนำปีปอนไงตีสามสมุ้ยไข่กลมแพะบอมปอนเรียนปีครูนามอได้กี่บานปรับทาไข่กลมแพะนั่นเป็นเมียนดอแต่ไงสามสัตสามมุ้ย อย่างขนมปังเต้หนึ่งกราวปฏิบัตินี่คือเรื่องหลับมวยให้เจ้าฮัตเลคาดอยเมคุ้มเราโคตรดอสลบตีมันจังยังเบอร์คืนนะการได้เจ้าฮัตเลคานั่นคือถ้าอัดเมียนบาดแผลเจ็บบวบวอลละให้หลับละให้ไอ้เนี่ยให้มันนุ่มจังจังอ่ะได้มาเพย์สามสักชั่นน้ำมอดได้ถือเอาสังกุมขมายจะดอนั่งดอสับไงนั่งให้ขยมยมจะได้ไปตรง ไปได้ใบเพลียมชายผมเปิลแมคคารานั้นตักใบอะเต็มทักชมโจตลอดพนมเปญจำบานโจระบำราการเงี้ยนั่งปีชั่งเชียงตั้งปีสมัยรัวสมัยหลวงรัวสมัยหลวงแก้วจันดาไอ้สับใบยังสระทรวบใบจะบุยคนนี้เถอะมันขมเมื่อเคยท่าหนูทั้งไงได้ลูกคนแฟนโจมาลางกันจีรถบรรทุกกระทรวงการบอร์ดที่ขมดังท่าขมสมัยจัดครูนขม ขย่อมมีนกายซ้อมปฏิยังครบกรอนขย่อมอรุณเลยจมวิ่งเหมือนลูกกล้ามเหมือนลูกแต่บัดบองสับกายซ้อมปฏิยังที่ผัวเหมือนลูกตะการนะบัดบองกายซ้อมปฏิยังเบียดตะบัดบองอาคู่กับมาหนึ่งการกึศนี่ได้นี่อันนี้ยิงสักซาขย่อมสักซาครูขย่อมจังบานขย่อมสมรักเจงหมอเจงหมอเป็นเราเจได้ขย่อมเราเจได้ดอกมวยชั่งน้ำที่ การได้ย่อจัดตุกตาสะดุดสังกุมขมายหนึ่งจีดขมายปฏิขมายปนแต่หนูเปย์ได้กี่เต้าเราคณีสับแบบยางตลับโจลหรือวิ่งจำดังท่าตัวรวมคณีนั่งใจอำนาจคณีให้ผัวเปย์นุ่มเมียนเสียนุ่งเต้าให้ขมอดเมียนจุ่มเนื้อลูกเซินซานมารอยเพียรอยที่ผัวลูกเซินซานอะไรยังเมื่อได้สับไทยจ้ะโกนลูกเซินซานสับไม้ลูกเซินสีเบ้เอาพนมปิงสับไงนั่งจมวยเอียงมาลีพอสุดตำลึกยังสกอร์ สมัยเสียนุเนี่ยเต่าดอลเนื้อเป้ได้บอชนาวรวยหายบ้านอำนาจรวยหายเนาะเคยเชื่ออำนาจนั่งเอาไอ้เต่าเหมือนนุได้การมุนนุขลุ้นเนี่ยเสียสละแทนได้ประกอบกับการเฮาเกย์เองครุขณีเอาไอ้เต่ารูปโจลเปรย์นอมเฮตอสู้เราตามมันน้อยปรุงแรงขมายไทยเนาะพิชนำจัดผมบุญไปสับละหด มาดอยชั่งกาวมวยกาวปีเมียนกาจอจ้าโดยที่จำสมัยจัดท่าตีนาเมียนเสียนุ
ពីណាមានអាមន្ត្រីចាស់កម្រិលពីដើមមកហ្នឹងពីអាណានិគមមកហ្នឹងបានន័យថាខ្ញុំមិនរស់នៅជាមួយដាច់ខាតទោះបីខ្ញុំចេញមកប្រទេសក្រៅក្នុងឋានៈជាស្អីក៏ដោយខ្ញុំមិនរស់នៅជាមួយដាច់ខាតអញ្ចឹងហ្មងទីបញ្ចប់ខ្ញុំបានជោគជ័យរបស់ខ្ញុំសួរឋានៈដែលទៅវិញសពថ្ងៃឃើញនេះមិនអ្នកម្នាក់ទៅប្រដោះក៏ទុយដើរជើងបួនគ្រប់គ្នាដែរនេះនិយាយចំ ត្រឡប់មកវិញពីរថ្មីថ្មីនេះយើងឃើញផ្នែកតុលាការខ្ញុំសូមដោះស្រាយព្រះរាជាណាចក្រកម្ពុជាជាតិសាសនាមហាក្សត្រសាវនាការថ្ងៃទី1ខែមីនាឆ្នាំ2017មកបំពេញព្រឹកបន្ទប់លេខ1ចៅក្រមលោកលៀងសំណាក់តំណាងអាយកាលោកលីសុផាណាក្រឡាបញ្ជីលោកសុងសេងលើសំណុំរឿងលេខ 3381ថ្ងៃ11ខែ7ឆ្នាំ2017លេខជំនុំជំរះលេខ306ថ្ងៃ21ខែ1ឆ្នាំ2016ឈ្មោះជនជាប់ចោតអឺតអាងហៅជួបសម្លាប់អឺតអាងហៅជួបសម្លាប់គឺជាឃាតករដែលបានសម្លាប់លោកកែមលីភេទប្រុសកើតថ្ងៃទី10ខែធ្នូឆ្នាំ2016 ម្ដងទៀតឈ្មោះជនជាប់ចោតអឺតអាងហៅជួបសម្លាប់ភេទប្រុសកើតថ្ងៃទី10ខែធ្នូឆ្នាំ2016ប៉ុន្តែលោកកែមលីស្លាប់ពីខែ7ឆ្នាំ2016បានន័យថាលោកកែមលីស្លាប់មនុស្សនោះអត់ទាន់កើតផងទេនៅក្នុងពោះម៉ែឡើយទេហើយចុះហត្ថលេខានឹងប្រថាប់ត្រាផងដែរដោយលោកលៀងសំណាស់និងលោកសុងសេង นี่นี่เอาไว้ได้ยืนบานเคยจ้ะอ้ายยืนมันเคยเนาะบ้านนี่ทับปิ้งประเทศหรอปิ้งประเทศสัตว์จมปุกนั่งเห็นไหมจมปุกมันนึกนั่งไอ้จังจังอ่ะได้โยมมาถวยกาถองนั่งให้บ้านนะกูบังการฉบับมวยสงครามตัวอาฉบับได้บังการสายขันสายนี่เนี่ยแต่ตอนดึกมันเอาเมียนสิทธิโชว์ชื่อมันนางเรียกก่อปนไป ខ្ញុំមិនគ្រប់គ្រងទេបើសិនជាច្បាប់នោះមិនមានមេត្រាណាមួយដែលបានចែងថាពួកអាបាដៃប្រឡាក់ឈាមពួកអាខ្វាក់សញ្ញេមិនបើកភ្នែកអីចឹងចឹងណាឲ្យចូលធ្វើការជាមន្ត្រីពីត្រឹមភូមិឡើងទៅគឺថាអត់មានហ្មងហើយនេះរហូតដល់តុលាការប្រទេសមួយមួយដែលមានយុតិធធម៌ក្នុងសង្គមវានៅលើតុលាការហ្នឹងហើយហើយបើតុលាការចោលមកទៀតសញ្ញេមិនបើកភ្នែកខ្ញុំជឿថាអាអ្នកសញ្ញេណាសញ្ញេអាបោះត្រាមួយទៅទៀត เดี๋ยวอ่อนมือเลยบ้านนี้ท่าบ้องโอนหน่อยจอบไปให้เครื่องอ่อนมาหนึ่งเดียร์เลยทำยัยตรองบุกจอลมาเสียดเขมิ้นมายึดกับนัดนามวยกึศไปเรื่องทางตาเออเธอไม่ต่อรอการเจ็ดดังการริจมรานต่อตอนต่อตามสมกุมในปีพบโลกในเด็กดาวแต่มกดิกี่ยอดได้จังดมมาเธอกับปลาห่อยืนจีรวบปอนปอนกิโลเมตร ให้ยืนควักภายในขอนับใบปะปั้นนั่งยืนเธอมันกะมือมันบ้านแต่เธอเข้ามันจังมาหาปวดนี่คือปวดเจ้าอย่าเอาปีลสี่ปีลปวดอาคมายกับหอมเป็นยันปีอาคมายกับหอมจันหนาอาคมายกับหอมยุนให้ปวดนี่ปวดอาคมายกับหอมยุนเดี๋ยวมาพลังอำนาจที่อาคมายกับหอมจัน ចាស់លំដាប់តមកទៀតនេះសូមអញ្ជើញលោកអ្នកនាងស្ដាប់នាទីភាសាខ្មែររៀបរៀងដោយលោកសានសវិតចាស់ថ្ងៃនេះលោកនឹងលើកយកពាក្យពេចន៍ខ្មែរមួយចំនួនមកអធិប្បាយជូនស្ដាប់ដូចតទៅ ជូលនេនីមេស្តាប់នេទីភាសាខ្មែរមួយសប្តាហ៍មួយម៉ាត់ជាទីគ្រប់ប្រការ
Lúc chàng dụ này mà chạy mình đôi lại cái xa Campuchia, cả vị thân nhà tích tìm mà phải mùi mê xa bàm sắp xài à thấp bọt. Rồi bỏ lúc chùm nuôi cả xa xa cha John D. Siosiari này xa cầu vị trở lại Michigan. Nâng chìa tìm bạc xa chạy bạp rồi bỏ mà chạy mình đôi lại cái xa sẽ đầy bì xùm nông rương. Chùm lúc bà xa tìm bạc vì hìa nợ ai tù là ca dư tự thoa anh ra chết trong lại ế. Mà à thấp bọt ní บรรเทาบ่ปรายสมรูลเจพิสาขมายได้โลกลึมเจยตวัดเข้มเคยทากุมเฮยนิรบลโลกเสียเสียรีกูอัจฉับอารมณ์ครั้งนะสำหรับเนี่ยได้จังย้อนหลมปีตุมนวะขมายไทยเนี่ยเปิลปัจจุบันนี้เปียปันตะนึงปราสาทขมายโบราณได้ไปเต้าจุมลัวปุ่มเมนเปียปันนึงปราสาทมอนี้ได้ตรังหนุเต เพราะเรื่องเวจับตาให้กลายได้เมียนสาวกรัมกับปีไงที่ดับพระมิถุนามาเป็นประมุ่นร้อยหกสิบปีประกวลประสาทเปรวิเฮมาอ้อยค้างกัมพูชีกัมตาดันเหม็นต้นจับคือปัญหาปาริเวนจุ่มวิ่งหรือกระบายค้างประสาทดันเมียนใส่ได้ตุ่มโฮมบุญกับเบียประมุ่ยกิโลเมตรกระลาดันบรรดาลอ้อยเมียนกับป้าตังกิก อาวุธหนึ่งประชมมกดาคเนียร์เวียงโยเทียแต่งปีประเทศตั้งปีฉน้ำปีปันพรมปีหมอนุโลนเนียงดาปรัชนาจองอ่านอาโจลเตอร์ขนองเว็บไซต์ระบอมาเชมันดอลประหารจิมินแต่เชมันบานเช็คเมื่อเดสำหรับเชมเชมบาดบานตัวตัวปีบันดาลเปิดดำเนินขมาอเมริกันพยาบันต่อได้โลกสุกรีปัดบ้านกาบอปลายระบอโลกลุมเจยตัดเถื่อบานหล่อนะ ให้ก็ปุ่มเมนจีตัวในตีเอาไว้ระบอกย่อมดัดเต้าเตียงตัวกายสำเนาระบอกโลนุเตกระนั้นแต่ถ้าย่อมมันดังจีโรกเอาไว้มาบ่มปิงเนี่ยตีเพื่อสาขมาไงประหัวระบอกวิจูยงก็ตามจับใจนิดสังเกตขนองอัตบัตบอสไรระบอกโลกลุ่มใจยุตวัดแต่จบซึ่งคำท่าโลกหนึ่งเหม็นอ่อนจัดเอาไว้หลายประย่อม หนึ่งริ้วกวนดำใบสถาปนาแต่ปนอให้กาจับกลมห่อระบอกย่อมก็อาจหนึ่งมันเตรมเต๋อมันจะตีเป็นเจ็ดระบอกมันเนี่ยสตาร์กบาลเพราะเวียเจียกุมนัดพัตเตอร์คลุนระบอกย่อมจีอัตโนมัติมันเมนเจียกุมนัยสัตยานุมัติหรือไรบางคำสมสารเพียบทาบะสัญญาคำปลายอัตบัตระบอกโลกจำนวนกาศาสตร์จ้า John D. Siosiari ย่อมมันอาจเทวบาลละอ้อโดยโลกลุ่มเจตันนุเต สมตัวสกอลต์เธอบานหล่อให้บ่ายแล้วสมเลิกโยกเปียมวยมัดปีมัดดักย่อมเป็นจอสรอบคือมวยเปียท้าเกตเตยุดบ่ายเปียนี้โลกลืมเจตัดโยกหมอกปลายเปียท้า legal ระบอกเพียซาอังเกรสเซดายโลเซียเซียรีบ่ายเมียนเปียเกตเตยุดนี่จีรานะนกน้องอัตบัตจังมูล legal อังเกรกูปลายท้าตามเพลิดบาปตามเชบาป ในนิตยานุโกลโดยจิลอจียงเวียนมันเข้าไอเต้กับมันตายกับแต่ยุดกูตุกสมรับบอกปลายเปียท้า juristic wing โดยจิเปียท้า juristic status ประท้าฐานะแก่แต่ยุดคืออาไว้แต่ตรงแต่หนึ่งยุดแต่สาหรือ jurisprudence บางเมืองที่เขมส้มอภัยโตบาสันจีมัจฉาอัตบัตบอกปลายอันจัด แต่ก็โดยดักยมบานในเยคังเลอร์หรือหายมาเซนเจมันประโดปีแกแต่ยุดมักเจียตามเผาฉบับหรือนิชานุโกลก็เนื้อแต่สดับบานโดยเคลียร์ให้เมียนเปียไม่มาเตียดคือเปียท่า sovereignty โลกลุ่มเจตัดบานปลายท้าอธิปไตยเพียบมาเปียนี้สมได้สองบานตื่นหายท้ากูแต่ปลายท้าอธิปไตยแต่ปัจจุบันเวียเจียเพียบแต่หาย เพียบจะมาจ้าไอ้เกลียเพียบอธิปไตยมันจะไม่อธิปไตยเพียบตัวเตี้ยเต๋อบ่ามาใบจังเต้สมอันเจนสตาร์บัตสมเพียสไลเปียซอสักแม่รบสมดัดเปรซองเกลียจูนัดดอจิตี้กรุบบูจีรบยืนวิ่งแต่เมื่อสักใดโดยต่อตันนี้บ่าใบหายใจหายบ้านเพียขนมโลกต่างงูข้างไปอาซีนี่กลมใหญ่ข้างฝรั่งข้างรอบจ้า เกี่ยวกับอันยกใส่หักนั่งมาทัวร์เกี่ยวกับเจ้าอำนาจสมใบตุ๊บสมใบซอยเรียกไอ้จังอ้อการจวนแปลงยืนประชาวซอยเรียกได้แล้วในโลกเจนตุจงกับพนุนั้น
vậy tôi sẽ quen còn là bằng quen của mình rồi ta để đục chân tôi chẳng phép cả đa là triệt thì nhẹ nâng mà thật cho một chàng nặng nó mà chàng mà nó bảo trục lòng thuyền nó ăn nặng đấy thì có đa sẽ động để đổ hỏa đục chân đó lúc nhẹ sẽ nâng nhẹ mà đốc lòng thuyền mình hãy lúc miền bằng thu hả lòng thuyền không có phải là vật thấu nít và là vật nít ខ្ញុំសូមលាខ្លងទ្វារឯងទៅសិនខ្ញុំសូមលះលែងរាជសម្បត្តិពីព្រោះខ្ញុំធុញច្រឡំណាស់នឹងការកើតស្លាប់នេះខ្ញុំនៅអាកាសទេឥឡូវសូមលាខ្លងទ្វារទៅសិនបើខ្ញុំទៅហើយខ្ញុំបានសម្រេចធម៌តាមបំណងខ្ញុំនឹងត្រឡប់មកឃើញខ្លងទ្វារឯងវិញថាបើខ្ញុំទៅហើយមិនសម្រេចទេខ្ញុំនឹងស្លាប់នៅខាងក្រៅ มันบ้านหมกเคยคลองเคลียเตบ่าถ้าจังนูจิตปดาในนูจําคลองเคลียนึงสไรถานางะนางะเอาโลกะยะหิเมดังแม่นๆเปิ้นก็ปีนี้แซ่บจังถ้าแน่เนี่ยเนี่ยนั้นแกเฮามนุษย์สเนียกูคือพวกเนี่ยแกะนั้นแปลทําไถคลาได้ข้างพวกนูบ่ปกแก้ข้างไอ้จักนั้นบ้านสิเนี่ยแกะนั้นเฮามนุษย์ เนี่ยได้ขมิ้นอาเฮียนพลที่เฮาเนี่ยมนุษย์ได้มันถือบาปมนุษย์ได้ทุ่ยทรนนังกาสกมะมกที่เฮาเนี่ยกูบ้านที่ว่าจั๊วเปียขมายเฮาสักแน่บุเนี่ยนุแม่นเนี่ยรู้นุได้ที่เฮามนุษย์นั้นทําเนี่ยกูเจียมันแม่นจะน้องนี่อันนั้นจะอัดจริงๆปลายทับปะซาทับสลายทลาทับคุกคุกท่าจะเนี่ยเปิ้มนกากรับเนี่ยกูนึง บ้านจิตปดานังหาพระนั้นท่านนางเด้อนางเด้อหาตามเสียสองกระดิ่งอ่านตามสองกระดิ่งนางเด้อนางเด้อเอาโลกะยะหิเมแน่เนี่ยเนี่ยมือมือยืนสั่นเด้อถ้าต้องเอาบุญบัตรตะวันข้ามมาจวนเจ็ดสิบห้าสิบห้าเอาโลกะยะหิเมแน่ที่จะใส่ที่จะใส่สองมือมือยืนสั่นเนาะที่ปีที่ใบท่า สัตวะสาระอาวโลกยะหิเมสมัยโลกคลำสัตว์คือหาพระนั้นคลำสัตว์สัตตสาระนั้นแปลเท่าทำมนุษย์คลำเรื่องมนุษย์เพื่อสัตว์ทมนะลูกที่รักสมัยโลกเมื่อเยอะสั่นกล่าวเจตหาสัตว์ทวารให้อาวโลกยะหิเมแน่โลกนักเมจะมุ่ยคือท่านนักจะมุ่ยอย่างอังนกรอม สถิติบอลโลกสมัยโน้นเยื่อสั่นท่านไล่เนี่ยไอ้ฟาร์มกับฟิล์มกับรับท้าแต่ห้ามเนี่ยเกี้ยวบนโลกกันนะจะได้เกี้ยวดารามดาวสัตว์ไงนี่บ่าแล้วเตยจะเบียร์สไลด์เอาเถอะต้องนั้นเตยจะเบียร์สไลด์เอาเถอะเนาะพวกในป่าเธอสไลด์เอาดิที่ตัวเกี้ยวครุ่งนั้นมันเอาไว้เน็ตขัดมันดูได้ไหมเอาเนาะอันนั้นจะห้ามเนี่ยเกี้ยวบนโลกกันนะจะได้หมดที่เนี่ยแกะนั่งเอาบนโลกกันนะ ให้ใจเจียนั่งเจตยะนั่งปลายท่าตีได้กี่กุรุปตอนนั้นตีพระรุกราสิทธะเนี่ยแค่ปลายทะลุนักภาษาอัลโลกันนะปลายทะเลเมืองเนาะเจตยะทะเลได้กี่เท่ากุรุปมันต้องมารอดาวสับไงนั่นจะเอาปลายนั่งทะใส่หะหาดีจะใส่จะเอาปลายนั่งทะเนี่ยแค่ ที่พวกโลกเนี่ยพวกบ้านเปียหาดนี้ตามสมได้ลูกชูดให้ชาติไม่ก็โยรูปสังเตาหนึ่งมาเทลงงูลงเงอต่างปีกอวัดเกี่ยวยกอำนาจสัตว์นั้นใช้เจ็ดสัตว์ของอาเจ็ดสัตว์เนี่ยเชียนยังไงจ๊ะอารมณ์ในนี้จิตมิตรัยพิศาขมาโมยสัปดาห์โมยมัดปีนี้สมบัญชาตาตรมนะไงกล่าวจูบในทิศบาทไงนี้ฉบับสันสวัสดิ์สมจุบเรียบเรีย